이모가 요거 하나 주려고 그래. 요것도 하나 주려고. 응? 주디 하나 줘볼까? 여기도 한번 줘보고 여기도 한번 줘볼까? 주디 이모가 이렇게 만지러 왔어. 아이 예뻐라. 이렇게 착해요. 에, 적응 잘 하겠어요. 근데 소심해. 그건 어쩔 수 없고요. 그래도 아이가 이렇게 좋아졌어요. 아직 간식을 먹지는 않고 냄새만 맡아보고 있어요. 지금 바로 와서 긴장했어요. 우리 주디. 맛있는 간식이 이렇게 있는데 지금 먹지 못하고 있어요. 주디야?